เฮ้ย สามดอกงามๆ เลยพี่น้องบาดนี้ แต่สะออนบ่ เพิ่นบ่ออกมาหลายปีแล้วไม้นี่ แม่น ไผก็มองข้ามเด้ แต่ก่อนเพิ่นเกิดหลายอีหลี ยายเกดบ่มองข้ามมื้อนี้ แล้วเพิ่นก็หายไปปีสองปีเพิ่นบ่เกิดไม้นี่ พุ้น จุ่มนั่นแฮงคักแฮงบาดนี้ เฮ็ดตุ๊ปูอยู่ ตุ๊ปูอยู่พี่น้องพุ้น สวัสดีทักทายกันยามเช้าๆ อีกคือเก่าล่ะพี่น้อง พ่อพี่พ่อน้อง บรรยากาศอึมครึมครึ้มฟ้าครึ้มฝนคือเก่าเด้อพี่น้องมื้อนี้ ก็สวัสดีทุกคนทุกท่านล่ะพี่น้อง ทั้งพี่น้องชาวไทย ชาวลาว แล้วก็ชาวต่างประเทศ ลุ้นกับยายเกดพี่น้องมื้อนี้ สวัสดีค่ะ มื้อนี้ก็พาพี่พาน้องเข้าป่าไม้บ้านน้องเมฆเนาะจ้ะ ในเสาร์วันที่ 24 กันยายน ปี พ.ศ. 2567 เนาะจ้ะ มาลุ้นนำกันว่าสิได้สิหมานบ่จ้า ไปลุ้นนำกันพี่น้อง สิได้สิหมานสีใดมื้อนี้ มื้อวานนี่หมานเห็ดผึ้งเด้อพี่น้อง มื้อวานนี่ หมานเห็ดผึ้งรวม ช็อตแรกแหกหมานมื้อนี้ ที่เป็นสีแดงพี่น้อง ก็สอง อยู่พี้อีก สาม สามบ่ เออ สามดอกจ้ะ โอ้ กระตามาลุ่มพุ่มเป่าเลย เปิดฉากด้วยสีแดงพี่น้องมื้อนี้ พี้อีกจ้า อีกจุ่มหนึ่ง ออกของดำก็เอาไปก่อนพี่น้อง เอาไปก่อน เอาตัวใดก่อน เอาตัวนี้ เป็นเห็ดถ่าน อีกดอกหนึ่ง แดงแสบคือกันเด้อนี่ อู้ ฝนตกหลายหมิ่นเนาะ เอา ตัวนี้เป็นผึ้งขาลายพี่น้อง มื้อวานหมานตัวนี้ละคักแฮง กับเห็ดผึ้งขาวมื้อวานนี่ แม่นจ้ะ ฮะ มื้อนี้ลุ้นนำกันเรื่อยๆ ยาวๆ พี่น้อง ตัวนี้เป็นผึ้งเขาน้อย ดำเห็ดกระมึก แกงแสบซะได้ล่ะ ตัวนี้เป็นกอหลังเขียว หมานหลากเห็ดคือเก่าเด้อพี่น้องมื้อนี้ โอ้ย อยากได้แต่รุ่นนี้เด้ ว่าสิไปยามสวนเห็ดกอ บ่ทันเขาเจ้าพี่น้องมื้อนี้ อีกจุ่มหนึ่ง ตัวนี้ก็ผึ้งเขาเด้อพี่น้อง ผึ้งเขาขาขาวเนาะ ขาลายอีกบ่ ฮะ พอผึ้งขาลายบ่ พอขาลายสามสี่ดอกจ้ะ เพอเวอร์เลยสองดอก สาม สามบ่ แม่นจ้ะ เอ้า สามติ สามแล้วเนาะน่ะ โอ้ เพิ่นติดกันบ่เห็น จุ่มหนึ่ง บรรยากาศเช้านี่ก็สิคือเก่าเด้อพี่น้อง สิครึ้มเบิดมื้อคือเก่า อีกจุ่มหนึ่ง อีกจุ่มจีหนึ่งพี่น้อง ผึ้งขาลาย ฮัดเนาะจุ่มนี่ คึกมึกอยู่พี่น้องพุ้น แนมบ่ดีบ่เห็นเนาะ เดี๋ยวพา เก็บแล้วว่าสิพากันไปหม่องใหม่ยังพออีกอยู่ พออีกบ่ พออีกจุ่มหนึ่งจ้ะ จุ่มของแท้ตัวนี้ ของแท้ พออีกบ่ พออีกสองจุ่มจ้ะ โอ้ ตาดีแฮง สามสิ สาม แม่น สี่สิ แน่ อ้าว จุ่มบักงาม ย่างวนเวียนอยู่หม่องเก่าๆ เด้อพี่น้อง พอนี่ สี่จ้ะ จุ่มจีขึ้นใหม่ พุ้นทางพุ้นสอง เอาเบิ่งเนี่ย เอา เคลียร์ไปทั้งพุ้นก็พอบาดนี้ เปิดใบตองออกมาพอพี่น้อง นี่จ้ะ มีแต่ใบตอง ดอกที่เพิ่นขึ้นบ่ได้ เด้ ขึ้นบ่ได้จ้ะ โอ้ย พ่อใหญ่พุ้นขาเพิ่น ขึ้นบ่ได้ ขึ้นบ่ได้ ขาเลยกดอุปุอยู่ จุ่มหลุมอยู่ดอกนี่ ประจุมเห็ดปวก คือจุ่มเห็ดปวกไง แม่น เอาพวกนี้ นี่พี่น้อง ล่ะ ไปเร็วสิได้บ่ ย่างวนไปมาก็ยังพอคือเก่าอยู่ ฮะ ดอกบานได้บ่ ได้อยู่จ้ะ แกงได้อยู่ พี่จุ่มมัน ฮะ ก็ ยัง ตัวนั้นจุ่ม ไปเร็วบ่ได้เนาะ อากาศก็ครึ้มนำ นะ ละโงกขาวบานหนึ่ง บ่หลายเด้อพี่น้อง ละโงกนี่ เจละจุ่มสองจุ่มเนาะ อ่ะ อีกดอกหนึ่ง เจ้าของคนนี่ เอา บานหนึ่ง แต่ว่าเจ้าของเพิ่นแทะขนาดเนาะ เอา อากาศครึ้มๆ เธอก็เพชรดอกสีจังสีพี่น้อง ใครอยู่จะเกตตาดีอยู่ เขาทาอยู่ได้อยู่ ส่วนเห็ดกอบ่ปานใดเนาะมื้อนี้เนาะ จ้า ได้อยู่ อีกสองสามมื้อมีสิทธิ์เด้นี่ เนาะ มีสิทธิ์บูมหลายเนาะ เดาเด้อพี่น้อง กอหลังเขียว ดำได้ดำดีเนาะ ผึ้งเฒ่าน้อยพี่น้องตัวนี้ ขาลายกำลังบานงะ นี่นะ ได้รุ่นนี่ สิมานเร็วอยู่รุ่นน่ะ นี่จ้ะ นี่รุ่นนี้เก็บ 100 ดอกก็บ่เคิ่งตานี่ เป็นผึ้งเฒ่าน้อยพี่น้องตัวนี้ ผึ้งเฒ่าน้อยตัวนี้ เอา ดอกนี้ก็ย่างงามเลยพี่น้องกู สองมื้อแล้วเด้อพี่น้อง มานแต่เห็ดผึ้ง มื้อนี้คาดว่าก็สิมานแต่เห็ดผึ้งคือเก่าแล้วนี่ เพราะว่าเห็ดกอบ่ค่อยเห็น เห็ดกอเขาเจ้าไปก่อน อีกจุ่มหนึ่ง นั่น ตัวนี้เป็นเห็ดหน้าขาว บ่ได้บ่ใหญ่ นิ่มบ่ เกิดละ ได้บ่ ตัวนี้ได้ มันฝนตกหลาย แม่น เรื่องของเรื่อง ตกทุกมื้อฝน หน้าขาว งามเนาะ ตัวนี้แดงน้ำหมาก เอาทุกเห็ดเด้อพี่น้องมื้อนี้ เอา ปูนดอกหนึ่ง เขียวดอกหนึ่ง ทางปูนเห็ดขาวดินเป็นหมู่อยู่ เอา เบิ่งขาลายอีกจุ่มหนึ่ง ตัวนั้นแดงน้ำหมาก เอานำ เอา ตัวนี้หลังเขียว เริ่มเกิดใหม่เนาะ มานหลากเห็ดเด้อพี่น้องมื้อนี้ก็ได้ ปูน หน้าขาวอย่างงาม เอาเลย ตูมก็มี บ่ตีดอก ขอให้มาน จุ่มงามๆ พี่น้อง ปูนจุ่มหนึ่ง ขาหยังแท้คือ เป็นขาวๆ เลยเนาะบาดนี้เนาะ อู้ ทางพี้เห็ดเผิ่งหยังเอ่ยบาดนี้ เห็ดเผิ่งหยังบุนี่ เพอเวอร์อยู่น่ะ เห็ดเผิ่งอันขาลาย เผิ่งขาลายบ่ เออ อุ้ย ดอกจัมโบ้เลย นี่อีกจ้ะ หน้าขาวอีกดอกหนึ่ง ตัวนี้หลังเขียว อันสองดอกคนตัวนั้น สองดอกจ้า หยังแท้ขา ตัวนี้เห็ดแดงหนาเด้อจ้ะนี่ นี่อีกดอกหนึ่งจ้า แดงหนาจ้ะ พอนี่เหลี่ยมไปเอาโลด แดงน้ำหมากจุ่มหนึ่งจ้ะ ตัวนี้เป็นเห็ดเขาแปงเด้อจ้ะ คล้ายๆ กับเห็ดขาวดินจ้ะ ตัวนี้เห็ดเผิ่งขาลายสวยๆ จ้ะ อุ้ย เห็ดอันหอยหอมเพิ่นเฝ้าจ้ะ อ้าว ดอกนี้จนบาน ไม้นี่บ่ค่อยได้เข้ามา แม่นเนาะ แม่น เพิ่นบ่ออกมานี่หลายปีแล้วนะ เอา พอหลายบ่จะเกตบาดนี้ หนึ่ง สอง สาม สามดอก สามดอก แม่นจ้ะ โอ้ เขาท่าพี่น้องไม้นี่ เศร้าหามาหลายปีแล้วไม้นี่ โอ้ย สามดอกงามๆ เลยพี่น้องบาดนี้ แต่สะอ่อนบ่ เพิ่นบ่ออกมาหลายปีแล้วไม้นี่ แม่น ไผก็มองข้ามเด้นี่ แต่ก่อนเพิ่นเกิดหลายอีหลี ได้เกตบ่มองข้ามมื้อนี้ แล้วเพิ่นก็หายไปปีสองปีเพิ่นบ่เกิดไม้นี่ พุ้น จุ่มนั่นแฮงคักแฮงบาดนี้ เห็ดตุปูอยู่ ตุปูอยู่พี่น้องพุ้น เอ้า หมานคือเก่าเด้อพี่น้อง เผิ่งขาลายมื้อนี้ก็จุคูอยู่บาดนี้ พุ้น ตัวนี้แดงหนา ออกกลางเดินเลยเนาะ นะ บรรยากาศเช้านี้รอดบ่เนาะยายเกดเอ้ย บ่รอด อีกดอกหนึ่งเผิ่งขาลาย หมานแต่สาวขาลายมื้อนี้ เฮ้ย จุ่มแฮงงามบาดนี้ ดอกหนึ่งอย่างสวย เอาไปมา มาหมานดอนนี่บาดนี้ ดอนเดียวที่เต็มตาเลย พ่อบ่ยายเกดฝากทั้งนั้น พ่ออยู่จ้า เอา ดอกบานกำลังสวย บานงะ เห็ดแดงหนา ปุ้ย ดอกอย่างสวย ออกอยู่กลางแกงเลย กอหญ้ากอเดียวก็เกิดเนาะ บัดสิเกิด ฮอยสัตว์ป่าเด้อพี่น้อง แต่บ่แม่นฮอยหมา นะ อยู่นี่เกิดเป็นเหงาเลยพี่น้อง มีแต่ดอกงามๆ บาดนี้ แสดงว่าสิเกิดเบิดทุกไม้เด้นี่ ไม้เคยเกิดนี่คือสิเกิดเบิด ถึงเกิดบ่หลายก็ถือว่าเป็นสัญญาณที่ดีเลยล่ะพี่น้อง เริ่มเห็นเนาะ จ้า เริ่มเห็นกว่าต้นฤดูกาลอีก เห็ดหน้าขาว เอาเลย พอเห็ดหน้าขาวก็เอาเด้อพี่น้อง จุ่มอย่างงาม ตอนย่างไปบ่เห็นเด้ บ่ ขากลับค่อยเห็น โดนแท้เนาะ แม่นจ้ะ อีกจุ่มหนึ่ง ถือว่าเห็นคักอยู่พี่น้อง เผิ้งขาลายมื้อนี้ คู่สวยๆ พี่น้อง เห็นก็อยากถ่ายแต่เด้อล่ะ ดอกหนึ่ง หลัก 32 เฮ้ย ว่าสะสอนแท้บัด มึง ดอกแม่ พี่จ้ะ โอ้ ดอกผู้แห้งคุกมุกคัก บ่ จนบ่เป็นดอก เนาะ จนบ่เป็นดอก ขาใหญ่กว่าดอก คักแฮง นี่จีเพิ่นยายเกดปกไว้แน่นี่ ใช่ โอ้ นั่นแม่นเด้น่ะ แม่น แม่น มื้ออื่นไง เบิ่งน้ำอ้อย บ่ได้เห็ดปวก ก็ได้เห็ดนี่ก็ดีแล้วล่ะ เอ้ย นี่ก็สุดยอดแล้ว เห็ดเผิ้ง สุดยอดแล้วล่ะ เห็ดเผิ้งรวมจ้า แต่ละโซนบ่คือกันเด้อพี่น้อง บางโซนเพิ่นก็สิปวกไฟปวกโพนเนาะ เฮ็ดหยังถึกโพน โอ้ย เห็ดอันเผิ้งขาลายน่ะเนาะ บ่แม่นเห็ดปวกดอก ข่อยพ้อ ดีใจเบิด เพิ่นย่างขึ้นโพนว่าแม่นพ้อเห็ดปวก เผิ้งขาลายก็ดีแล้วล่ะ ตัวนั้นเห็ดหยัง โอ้ บ่แม่น บ่แม่นจ้ะ ละโงกหยัง ละโงกขาวจ้ะ อุ้ย จักจุ่มล่ะ จุ่มเดียว ยายเกดเห็ดละโงกดอกเดียวพี่น้อง ต่างข่อยนะ ว่าแต่หมานเนาะ ว่าแต่ข่อยหมาน โอ้ย พอเลย แต่ว่างามเนาะ แดงหลังแตกตัวนี้ โอ้ ไปเกียร์หนึ่งนี่หมานเนาะ บ่ต้องไปเร็วยังว่า เห็ดบ่หลาย ค่อยไปเรื่อยๆ เก็บบ่เซาเดี๋ยวก็หมาน อีกดอกหนึ่ง อุ้ย ถือว่าเริ่มเห็นเบิดซุหม่อง แม่นจ้ะ เผิ้งขาลาย หวาหรือเผิ้งติ้ว เผิ้งติ้ว เผิ้งติ้วบ่ ติ้ว เผิ้งหวา ติ้ว โอ้ ติ้ว เผิ้งติ้ว ติ้ว ยังว่า เผิ้งติ้ว ต้นที่นอนที่ต้น เขาแทะขาหลายเนาะ แม่นจ้ะ เอ้า ตัวนี้เผิ้งหวา เพอเวอร์เกิบเลยพี่น้อง บ่ได้เข้าหลายมื้อเด้นี่ เพิ่นก็อยู่สภาพนั้น เอาพี่เด้ หม่องเพิ่นเด้นี่ เพิ่นหนัก เพิ่นก็เลยลงเลย หนักดอกเนาะ แม่นจ้ะ อ๋อ ยังแกงได้อยู่ เผิ้งหวาพี่น้อง อ้าว อีกดอกหนึ่ง นี่ล่ะ เผิ้งหวา ตอนจูมเพิ่นแนมหายากเด้อพี่น้อง แม่น จูมเพิ่นสิสีนี่เลย เพิ่นสิสีแบบขาหั่น เอ้ย มันคือเกิดแท้แท้บาดนี้ เกิด ดอกงามก็เกิดอยู่นำสภาพแวดล้อมงามแฮง เผิ้งพอกพี่น้อง เข้าไปบ่ได้ดอก ยายเกดเก็บเลย ผู้เก็บก็ตื่นคือกัน นี่จะหมดลิ้นพี่น้องพี่ เต็มดินอยู่ นี่ แล้วคุณเฮ็ดหยัง ตัวนี้ดอกเผิ้งหวาสองดอก เอาเลย ลงต่ำบ่ได้ หมดลิ้นหลายแฮง ตัวนี้จูมงามอยู่พี่น้อง เผิ้งหวา บ่แม่นจูมมีพองะ งะเนาะ เอ้า หมุนกลับหลังมาเป็นเผิ้งขาลายบาดนี้ ข้ามไปพุ้นบัดเป็นเห็ดละโงกบาดนี้ ก็ไคอยู่พี่น้อง เพิ่นเกิดบ่หลาย แต่ว่าก็พ้อเรื่อย หมานเรื่อย พอได้เก็บเรื่อยอยู่ แม่นจ้ะ อิหยังเหลืองๆ เห็ดละโงกบ่ยายเกด พุ้นเด้ จูม นั่นเด้ แม่นอีหลีตัวนั้น อุ้ย เกิดแนวใดเนาะ สองจูมก็เกิด สองจูม สองจูม นี่ล่ะพี่น้อง เพิ่นอยากได้ มันบ่หลายพี่น้อง มันบ่คือหน้านั่นเนาะ แม่นจ้ะ จูมหนึ่งเผิ้งขาลาย เพิ่นหนักดอกหล่มเลย อ่ะ พี่ดอกหนึ่ง หลักมันเผิ้งขาลายอีหลีพี่น้องมื้อนี้ ขาลาย เห็ดเผิ้งขาวบ่ได้พ้อดอกเนาะ กอหลังเขียวตัวนี้ ตัวนั้นเผิ้งเขาหน่อยบ่ แม่นจ้ะ แกงได้อยู่จ้ะ ตัวนี้เพิ่นเปื่อย แกงได้บ่ตัวนี้ โอ้ย บ่ได้ เปื่อยเด้อ เปื่อยเร็วเนาะเพิ่น แม่น ขาวดอกแรกของมื้อพี่น้อง มื้อวานพ้อเป็นหมู่ มื้อนี้กำลังได้ดอกเดียว วานหมู่ใหญ่เด้อมื้อวาน แม่นจ้ะ ขาลายอีกบ่ ขาลายอีกสองจ้ะ เขาท่าขาลาย สาม นั่น อ้าว ถือว่าพ้อเรื่อย หมานเรื่อยอยู่พี่น้อง เห็ดตัวนี้ ต้นฤดูบ่ค่อยเห็นเด้ แม่นจ้ะ นี่ละ เพิ่นออก สิจะออกปลายฤดูนี่ ปลายฤดูนี่ล่ะ ฝนต่อหนาวสิเกิดคักพี่น้อง ออกเห็ดเผิ้ง สารพัดเห็ดเผิ้งนี่ล่ะ น่ะได้ มีแต่จีน้อยๆ แม่น มีแต่จีน้อยๆ เด้อจ้ะนี่ จีน้อยจุ่มน้อยหลายอยู่ นี่ก็เห็ดคือกันเด้อนี่ เห็ดคือกัน ขอบดอกจนหุ่มเนาะ อีกจุ่มหนึ่งงาม ๆ อุ้ย ข่อยพ้อเห็ดมื้อนี้มีแต่งามๆ เด้อพี่น้อง มีแต่จุ่มๆ เนาะ แม่นจ้ะ บานกับบานงา บานเปลือตัวนี้ หล่นแกงเทียง อีกจุ่มหนึ่ง อุ้ย ตุปุอยู่ แวะลงไปเบิ่งฮวกในหนองยายเกด หลายบ่ หนองตัวนี้นี่ ว่าเป็นฮวกน้อย หลายหลาย น้ำเพิ่นเริ่มมีแล้วเนาะ นี่นะ เขาไม่สิออกหลาย บางเดือนก่อนบ่ทันมีเด้อน้ำหนองนี่ มันแนมบ่เห็น รอยเต็มอยู่นี่ มีแต่ฮวก แต่มันเป็นสะท้อนพี่น้อง มันแนมบ่เห็น พี้ ยายเกด พี้ เต็มอยู่พี้ เออ ทางพี้ก็มี หลายแฮง พี้ พี้ เต็มอยู่พี้ โอ้ยเนาะ เหง้าไม้พี้ เป็นฝูงเลยพุ้น เป็นฮวกเขียดน้อย คือเราฟังบ่ พี้ เป็นฝูงอยู่พี้ มีแต่ฮวก เป็นฮวกน้อยพี่น้อง แม่นเบิดดำๆ เป็นฝูงเลย มีแต่ฮวก อ่ะ พี่น้องมาเบิ่งยอดได้ยอดหมาน ผลงานของเสาร์วันที่ 24 ได้เนาะยายเกด แม่นจ้า 24 กันยาพี่น้อง กะหมานอยู่เด้อพี่น้อง หมานหลากหลายเห็ดเลยมื้อนี้ หลักๆ สิเป็นเห็ดเผิ่งขาลายเด้อจ้ามื้อนี้ หลักๆ สิเป็นเผิ่งขาลาย ส่วนเห็ดรวมทั่วไปก็ได้อยู่พี่น้อง ส่วนเห็ดกอได้บ่หลายเนาะ ได้สองดอก ได้เห็ดกอสองสามดอกหนึ่งพี่น้อง ละโงกนี่ก็ได้บ่กี่ดอก จักดอกละโงก สี่ดอกคือกัน สี่ดอกจ้า หลักๆ เลยเป็นเผิ่งขาลายพี่น้อง แม่น เพิ่นเริ่มเกิดใหม่ มีแต่งามๆ จ้า บางไม้ที่เพิ่นเซาเกิดมาโดนก็เริ่มเห็นเนาะ จ้า เริ่มเห็น คาดว่าปลายฝนต้นหนาวช่วงรอยต่อฤดูกาลพี่น้อง เพิ่นสิเกิดคักอยู่เผิ่งขาลายนี่ เกิดจนดอกแตกได้หน้านั้นเนาะ แม่น เพิ่นแห้ง อ่ะ พี่น้องก็ถือว่าหมานอยู่พี่น้อง เริ่มเห็นเห็ดขึ้นมาเรื่อยๆ แล้ว สองสามมื้อผ่านมานี่ จนฮอดมื้อนี้ ก็ลุ้นนำกันมื้ออื่นอีกคือเก่าล่ะพี่น้อง ว่าสิได้สิหมานคือมื้อนี้บ่ มื้อนี้ก็หมานหลากหลาย เต็มไปกะตาหนึ่ง ส่วนตานี่สิเป็นพวกเห็ดดอกใหญ่เนาะ จ้า ดอกใหญ่ เอาไปแกงเที่ยงจ้ะ ยายเกดแกงเที่ยง เพิ่นมักกินดอกบานดอกยายเกด ส่วนคนส่องปลามักนี่จุ่มหน่อยๆ จังซี่นี่แซ่บ เอ้า สำหรับคลิปนี้ก็สิฝากพี่ฝากน้องส่ำนี้ล่ะพี่น้อง รอลุ้นนำกันคลิปใหม่มื้อใหม่ ชื่นชอบวิดีโอจังใดก็ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องปลา ส่องปลาขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม อ่ะ ก็คอยรอลุ้นความหมานนำกันมื้ออื่นพี่น้อง ลุ้นว่าสิได้เห็ดหยัง หลักๆ คาดว่าตัวนี้แหละเนาะ แม่นจ้ะ ก็บ่แน่ได้เห็ดละโงกเนาะ เพราะมื้อนี้ตามแต่เห็ดเผิ่ง บ่ได้วนเห็ดละโงกเนาะจ้ะ มื้อนี้สุดหลักๆ ก็สิพากันตามเห็ด ไอ้มาตามไม้เห็ดเผิ่งเนาะ แม่นจ้ะ ตาม ไม้เห็ดกอนี่ เขาเบิ่งบ่คือก็บ่ได้ตามพี่น้อง ก็เลยพากันตามแต่เห็ดเผิ่ง ก็เลยหมานเห็ดเผิ่งมื้อนี้ ส่วนเห็ดกอนี่ก็สิมีอยู่ ถ้าตามก็ย้านเสียเวลา มันสิมีบ่หลายเนาะ แม่นจ้ะ อ่ะ ก็คอยรอลุ้นนำกันมื้ออื่นล่ะพี่น้อง ว่าสิได้เห็ดหยัง หมานเห็ดหยัง สำหรับคลิปนี้ก็ถือว่าหมานอยู่ เต็มกะตาอยู่ เพิ่นเป็นเห็ดดอกบ่ใหญ่ปานใดเนาะ เก็บจนว่า เก็บจนว่าพี่น้องเอ้ย นั่น ดอกพอดีคำมันล่ะ ดอกมันเกิดใหม่ อ่ะ ก็คอยรอลุ้นนำกันมื้ออื่นพี่น้อง สิได้สิหมานจังใดก็คอยรอลุ้นรอติดตาม สำหรับคลิปนี้ ฝากพี่ฝากน้องไว้ส่ำนี้ล่ะพี่น้อง ขอบคุณทุกไลค์ทุกแชร์พี่น้อง สวัสดีครับ สวัสดีค่ะ